민주계열의 제3지대 통합 소식과 함께 빅텐트 움직임이 활발해지자 민주당 지도부에선 곧바로 견제구가 날아왔습니다. 텐트는 강풍이 불면 날아가고 홍수가 쳐도 텐트를 걷어야 합니다. 튼튼한 집을 지어도 모자랄 판에 임시 가설 정당임을 자임하고 하지만 민주당 내부에선 이번 주 현역 평가 하위 20% 의원이 개별 통보될 예정이라는 점에는 촉각을 곤두세우는 분위기입니다. 모두 31명으로 경선 득표에서 최대 30% 감산 페널티를 받게 되는 만큼 당내 경선 대신 탈당해 제3지대로 갈 수 있다는 우려가 나오는 겁니다. 민주당 한 의원은 MBN 통화에서 불안감을 주는 공천 과정이 결과로 가시화하면 탈당 사태가 벌어질 수 있다고 예상했고, 다른 의원은 공천 관리를 어떻게 하느냐에 따라 상황이 복잡해질 수 있다고 전망했습니다. 이런 가운데 민주당 공천관리위원회는 도덕성과 정체성 등 각 항목에서 국민들이 어떤 사안을 가장 심각하게 보는지를 취합해 국민 참여 공천 기준을 확정했습니다. 공관위는 해당 기준을 바탕으로 올해부터 닷새간 후보자 면접을 진행한 뒤 컷오프 결과를 발표할 예정입니다.